구독을 할까 말까 좋아요를 눌러요. 안 할래. 안녕하세요, 감노자입니다. 제가 사오미 거 무슨 유선 선풍기 오픈 언박싱 하면서 미리 이제 설명드렸던 사오미 유선 선풍기를 무선으로 개조하는 방법. 요새 선풍기 시리즈 계속 해가지고 좀 그렇지만 오늘 또 이 제품을 이제 개조할 겁니다. 본체는 안주개 조립하면 되기 때문에 한 채만 들고 왔습니다. 하부 받침대만. 자, 여기서 보시면 제가 미리 이 뒷부분을 제거를 했습니다. 피스하고 원래 2인식으로 되어 있습니다. 2인식으로 되어 있습니다. 그리고 각 피스가 꼽혀 있고 그 부분은 이 부분 빼고 이 안에 이제 피스 있는 걸 제거했습니다. 끝나고 이게 바로 분리되는 게 아니고요. 이런 플라스틱 이제 핸드폰 같은 거 분해하는 부품을 이용해 가지고 최대한으로 기존에 상처 없이 내기 위해서 여기 돌려 가지고 분해를 해야 됩니다. 자, 분해하면 이렇게 간단하게 되어 있습니다. 이 부분은 살짝 제끼 가지고 빼주시 보면 이게 또 분해가 됩니다. 이쪽에서 이걸 왜 뺐냐면 제가 한 가지 확인시켜 드리기 위해서 뺐습니다. 전압이죠. 이게 220을 꼽아 볼게요. 여기에 전원 공급을 해줍니다. 전원 공급을 해주고 이 부분 살짝 빼보시면, 그리고 여기 측정을 해보시면 12.78이 나옵니다. DC로 변환하는 게. 이게 기존에 유선에서 사는 사염이 있죠. 부품하고 똑같은 거예요. 그냥 똑같은 부품을 거둬 썼습니다. 이게 충전 기능 있는 거라고요. 미리 보내가지고 이게 뭐 됐는지 확인한다고 제가 체크를 해봤는데 이게 충전기입니다. 충전기가 일반 전원도 공급이 가능하기 때문에 돼 있기 때문에 저는 이거 그대로 사용할 예정입니다. 이 기능이 뭐냐면 220이 더 오면요 120으로 12V로 바꿔가지고 충전 기능까지 들어가 있는 겁니다. 자, 이거 이제 조립하겠습니다. 이 부분은 이제 더 이상 분해할 일이 없으니까 다시 조립해가지고 이 부분을 어떻게 구성할 거냐. 이 니브제 좀 제거해야 돼요. 어차피 이게 제거해야지 배터리가 이제 장착할 수 있는 공간이 나옵니다. 배터리가. 요건 제가 미리 팩을 만들어 봤는데 이런 식으로 장착을 할 거예요. 저는 배터리가 이런 식으로 딱 여기서 더 이상 추가가 안 되더라고. 공간이 더 이상 좀 더 넣어 보려고 했는데 3S 6P까지만 이런 식으로 작업이 가능합니다. 그리고 이 상부에다가 충전이니까 없으면 좀 불편하겠죠. 그래서 여기다가 배터리 잔량기 한 개 만들 거예요. 배터리 잔량기 그렇게만 만들고 이 기능에 USB 넣을까 말까 좀 고민을 했는데 아직도 제가 솔직히 그 부분을 결정을 못 내렸어요. 좀 더 생각을 해볼 겁니다. 그래서 여기다가 이제 충전기 넣어줘야 되니까 배터리 넣어야 되니까 여기 맞춰가지고 니브 제거할 겁니다. 어디 제거해야 되는지 대충 맞추고. 기존에 4ohm이 무슨 선풍기가 이 배터리가 이 3개밖에 안 들어가 있습니다. 자, 이런 식으로 이제 니브제 다 제거했습니다. 이게 배터리 안착 자리고, 이제
제가 여기에다가 나중에 배터리 이제 섞어치고 나면 여기에다가 스위치 장착할 거고요. 여기에다가 여기 기존에 LED 불 들어오는 데가 있었어요. 그러니까 여기 가지고 지금 테이프 같은 거나 뭐 막아놨는데 이 부분에 배터리 잔량을 이렇게 설치할까 합니다. 이런 식으로 중간에다가 여기다가 설치하고 이런 식으로 스위치 설치하고 여기다가 핸드폰 USB 단자 설치할 겁니다. 그래서 여기에 먼저 홈 가공을 좀 해보겠습니다. 자, 이렇게 단자 작업을 했습니다. 그런데 밑에 반대쪽에 단자 간섭 생기는 부분을 찾아가지고 이부제 좀 제거해야 될 것 같아요. 이제 오늘 만든 이쪽 배선부터 먼저 할게요. 배선하고 배터리 스포치고 그렇게 작업하면 될 것 같아요. 자, 이렇게 일단 배선을 요 세 개는 끝냈습니다. 여기는 스위치는 아까 배선을 안 했습니다. 배터리하고 같이 연결한 다음에 배선을 하기 위해서 배선을 안 했고요. 일단 이렇게 잔량 체크, 여기 이제 핸드폰 충전 강압을 해가지고 배선을 했습니다. 핸드폰이 이제 충전 잘 되는지 한번 확인해야죠 또. 자, 이렇게 정상적으로 충전이 됩니다. 충전에 이상 없습니다. 빼볼게요. 충전 안 되죠? 충전 잘 됩니다. 제가 핸드폰 충전 단자 USB 꼭 만드는 이유가 야외 활동할 때 가장 배터리가 핸드폰을 자주 충전하더라고요. 그래서 꼭 만듭니다. 자, 오늘 또 등장한 서폿기입니다. 서폿을 치야죠. 제가 구성을 지금 이렇게 할 생각이에요. 이쪽에 마이너스 가고 여기가 이제 여기서 플러스 나올 거기 때문에 반대쪽에 열로 직렬을 연결해 줍니다. 자, 이렇게 배터리 스포츠 다 쳤습니다. 일단 이제 전선 연결하고 태핑을 좀 하겠습니다. 자, 이때가 이번에 좀 틀리게 이거 전선을 여기 납땜해가 다 뺄 겁니다. 이번에는 좀 작업을 그렇게 해야 될 것 같아 가지고 그래서 이쪽에 먼저 납을 미기고 여기 양면 테이프 붙일 거예요. 일단 제가 지금 설치하려는 방향이 이렇게 됩니다. 이런 식으로 하기 때문에 안에도 이게 유격이 없어요. 지금 처음부터 유격 없게 만들었기 때문에 움직이기 지망하고 실리콘을 쏠까 싶습니다. 이 정도만 쏘면 고정은 될 것 같아요. 자, 이제 여기다가 이제 BMS 설치해야 되는데 여기다가 설치할 생각이에요. 저는 이번에 밸런스 선이 있기 때문에 PCM에 바로 연결하면 됩니다. 왜 밸런스 선 안 빼냐고 하면 솔직히 뭐 이 앞에 다른 선풍기 할 때도 말씀드렸지만 선풍기가 몇 년을 쓰겠어요. 저 개인적으로 생각에 그런 의미에서 막 이거는 쓰다가 안 되면 폐기한다고 생각하고 밸런스 충전 단자를 안 만들 겁니다. 이렇게 하면 배터리 부분은 작업이 완료됐습니다. 그러면 아까 중에 이 부분하고 전선을 연결해야 되고요. 그리고 여기서 열로 또 전원을 공급해 줘야 됩니다. 배터리 쪽에 이제 반대쪽 스위치 반대쪽 단자 쪽으로 전선을 연결해 줍니다. 그리고 마이너스는 마이너스끼리 묶어주고
상관없으니까 크게 의미가. 이 노란선이 플러스 겁니다. 안 봐도 뭐 당연히 이 노란선이 플러스 싶은 게 항상 마이너스는 검정색을 씁니다. 앞에 대박, 초대박 뭐 무슨 선풍기 개조하는 거 있죠. 그게 보면 배선도가 있는데 그거하고 이거는 별 차이가 없습니다. 그 정 배선도가 궁금하신 분은 그 제품을 보십시오. 그 제품에 보면 제가 배선도를 첨부해 놨습니다. 자, 배터리 부분 작업 끝났습니다. 이제 조립을 해가지고 한번 보여드리겠습니다. 정상 작동하는지. 자, 완성했습니다. 이런 식으로 여기 이제 무선으로 이제 사용할 수 있도록 돼 있고, 여기에는 이제 바로 작동을 시켜 볼게요. 작동하는데 전혀 문제 없습니다. 작동 잘하죠? 이거 이번 영상 또 마감하겠습니다. 감사합니다.